วัสดีจ้าพ่อแม่พี่น้องจ๋า วันนี้ฝรั่งฝั่งโขงจะพาพ่อแม่พี่น้องมาเบิ่งดอกผักตั๊กแตนจ้าพุ้น ฝรั่งฝั่งโขงกะหากะเพิ่งเคยเห็นดอกผักตั๊กแตนหลายปานนี้จ้า เบิ่งแน่พุ้นน่ะ ข้างหลังฝรั่งฝั่งโขงเต็มเลยจ้าพ่อแม่พี่น้องจ๋า มาเบิ่งนำกันจ้า ดอกผักตั๊กแตนไปกินได้จ้า เฮ็ดซุป เฮ็ดป่น เฮ็ดแจ่ว กินได้เบิด เด็กๆ ครับผมหน่อย ครับ คุณประกรณ์ ยากนำถุงกับอันรถลูกกับของกิน ขอบอก หมากอีหยังก็หือ เป็ดวอลนัทแม่นเบิดพุ้นน่ะ พุ้นน่ะ ป๊าด วอลนัทหนึ่งต้น สองต้น สามต้น สี่ต้น ข้างหลังวอลนัทเบิดเลย แล้วก็หมากอันนั้น อันนั้นเป็นหมากเดื่อฝรั่ง หลายแท้หลายว่า ตายป้า ยามหมากอันวอลนัทออกน่ะ เฮามาเก็บ มันสิทันเขาบ่เท่านั้นล่ะ วอลนัทอีหยังหลายแท้หลายว่า เบิ่ง ดอกผักตั๊กแตนจ้ะ ฝรั่งฝั่งโขงหากะเคยเห็นคือกัน อัน สิเก็บเอาอีหยังก็นี่ เอาดอกมา มือแหม มือมาเบิ่งแหน่ มือน่ะ มาโซ่เด้ เก็บจ้ะ เก็บเอาไปซุปเนาะ เก็บค่ะ เก็บ เก็บ เก็บค่ะ เก็บไปซุป เก็บดอกมันจ้า ไปซุป ไปซุป ไปซุปค่ะ แซ่บ เพิ่นว่ามันแซ่บ หลาย ใส่เอาดอกแบบใด ดอกตุ่มๆ เท่านี้แล้ว ใส่ละ เดี๋ยวไปหาเบิ่งหม่องเพิ่นงามๆ ตุ่มๆ นี่จังซี่บ่ แม่นๆ จังซั่นล่ะ รูดหรือว่าเด็ด เด็ดเลย อ๋อ จังซี่เลย อ๋อ นี่จ้ะ เพิ่นสิเอาไปซุปเนาะจ้ะเนาะ อู้ เผิ้งก็มีบัดนี้พุ้น เบิ่งเด้อพุ้น เพิ่นก็อยากมาออกนำ แม่นดงมันมืด ดงผักตั๊กแตน อู้ ตาย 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 เผิ้ง มื้อนี้ฝรั่งฝั่งโขงบ่ได้ใส่รองเท้าผ้าใบมา ใส่อีแตะขึ้นภู โอ้ย เสียเบิดเลย เสียเบิด อันหญ้ามันดาดนะ โอ้ย หญ้ามันดาดขาเจ็บ นี่จ้ะ เก็บดอกผักตั๊กแตนไปซุป ไปป่นก็ได้ ไป เขาผัดกินใส่น้ำมันหอยก็แซ่บ ว่าซั่นเพิ่นว่า อันนี้เอาไปผัด นี่พอดีงามแม่นบ่นี่ แบบนี้ นี่ เอาไปผัดใส่น้ำมันหอยจ้า นี่ ผัดใส่น้ำมันหอย นี่จ้ะ อ๋อ แซ่บอย่าบอกใคร รู้แต่เรา ดงผักตั๊กแตน ป่าคักป่าแน่ ป่าผักตั๊กแตน คันนั้นอ่อนๆ ก็สิงามอยู่เนาะ ทั้งเด็ดทั้งเต็ม อันดอกอันนี้น่ะ ยอดมันน่ะ อ๋อ นี่ ตอนนี้มันแก่แล้วเด้อจ้ะ อันยอดมันเอาบ่ได้แล้ว ได้แต่ดอกมันจ้ะนี่ ได้แต่ดอกมัน นี่ ตั๊กแตนไปเลี้ยงมันจะยังบ่ มันสิบ่ตายบ่ นี่ เคยกินอาจจะบ่รู้เนาะจ้ะเนาะ ว่ามันกินได้เนาะ แต่ที่จริงมันกินได้จ้ะ นี่ ระวังไอ้อันนั้นเด้อ อีเอกเอ้ย อาณาจักร ระวังไอ้อาเบ้เด้อ อาเบ้มันเยอะ อย่ามุดเข้ามานะ อยู่กับป๊าป๊านั่นแหละ อาณาจักรอย่าห่อใส่เสื้อเด้อ อาเบ้สิตอด นี่จ้ะ เป็นหยังลูกฝุ่นแตกกันสวดๆ อยู่พุ่น ทำอะไร เออ เอกเนี่ย เอาดอกไปใส่แจกัน เอก ทำหล่นแล้ว เอายาวๆ เด็ดยาวๆ เออ ใส่แจกัน อันมันถูก อันนั้นนะ คันมันบ่ถูกฝนนะเนาะ มื้อนั้นมาน่ะ กำลังงาม มันร่วง มันร่วงแล้วนะ ถูกฝนมันร่วง มันร่วงแล้ว ดอกบ่ปานใดแล้ว พุ้น ดงคักดงแน่ ไว้กับป๊าป๊า เอาไว้ซักกับป๊าป๊า ดอกงามๆ ลางคนเพิ่นก็เอาดอกบานๆ นี่ไปกินได้ ดอกบานๆ ก็กินได้จ้ะ เอาไปซุปดอกบานๆ น่ะ แต่เฮาเก็บดอกอันตุ่มๆ นี่ เฮาสิเอาไปผัดน้ำมันหอย นี่ ผัดน้ำมันหอยอร่อย เพิ่นว่า เออ เพิ่นว่า ฝรั่งฝั่งโขงยังบ่เคยกินเด้อจ้ะ แต่ว่าฝรั่งฝั่งโขงก็บ่กินเด้อจ้ะ มาซอยเพิ่นเก็บซื่อ ฝรั่งฝั่งโขงบ่กินเด้อ อย่ามาบอกให้กินให้ดูนะคะ เพราะว่าไม่ได้กินจ้า นี่จ้ะ ช่วยกันเก็บเฉยๆ เป็นหยัง กล้องไปตกแตกก็ยามใด บอกว่าใส่อันใหม่ ก็ถอยใหม่ได้แล้ว นี่แล้วเพิ่นบ่ใส่ ถอยใหม่ๆ เอา ย่านมันนั่น อันนั้นบ่ ย่านมันเปื้อนบ่ นี่ เห็นบ่ โอ้ย หมากก็กำลังออกเต็มเลยจ้ะ หมากคือหมากกระถินบ้านเฮานี่ล่ะนี่ หมากก็คือหมากกระถินบ้านเฮาเลย ออกเต็มเลย เนาะ วอลนัทเนาะ เฮามาจอบเอาวอลนัทเนาะ จอบเอา เพราะว่าหนูซื้อแต่ละเทื่อเป็นกระสอบนะ มาไว้กินดีน่ะ ซื้อเป็นกระสอบอัน อยู่อันนำโอซองอะน่ะ เอามาเทใส่ถาดไว้ อันยามคืออยากอะหนีบกินก๊อบแก๊บก๊อบแก๊บ มันๆ ดี เออ หลายแท้หลายวอลนัทก็ได้ จักสิเอาอันใดดี งาม แต่ว่าคันเพิ่นยังบ่ออกดอก ออกแต่ยอดนี่นะ มันคือสิคักเนาะ ยอดเพิ่นน่ะเนาะ กินก็บ่เบิดว่าติ เออ มันงามเนาะ หลายคักหลายแน่ ใส่ตู้เย็น เอาไปแช่น้ำส้มล้าง เปิดใส่น้ำอ่างไว้แล้วค่ะ แช่น้ำส้มออกสองน้ำสามน้ำเดียว โอ้ย สะออน คันเพิ่นบ่ถืกฝนนี่น่ะ เพิ่นมาถืกฝนซื่อๆ เพิ่นเลยเป็นแบบนี้ เออ มันบ่ถืกฝนมามื้อนั้นนั่นพอดีเลยนี่นะ แม่น มื้อนั้นพอดีงาม เออ บ่ได้มานำ มื้อนั้นปวดท้อง นั่งเบิดมื้อหลาย เสียดายมานำอยู่ เออ บ่เห็นรูปก็บ่อยากมานำหมู่เด้เพิ่น พอเห็นรูปแล้ว โอ้ ตาตี เสียดายเด้ เสียดาย งามหลาย เก็บไปเข้าตู้เย็นไว้นี่ มันจะเอาอยู่ เออ หมากอ่อนมันหวา มันผัดได้บ่ หมากอ่อน เอาเดี๋ยวเฮาก็ไปกินแต่ตำบักหุ่งนี่เดียว กินได้ส่ำบ่ ได้ คือหมากเกษตรเนี่ย เอา หมากอ่อนนะ นี่ นี่จังเสีย นี่จังเสีย เอ้า จังเสีย หมากอ่อนเพิ่นก็ว่ากินได้จ้ะ นี่นะ หมากมันน่ะ คือหมากเกษตรบ้านเฮาเนี่ย โอ้ พรเจ้าเอาอยู่บ่หมากมันน่ะ เราว่ากินได้หมากมันน่ะ เออ อยากได้อยู่เด้ล่ะ หมากไปกิน แม่นส่ำบ่ เอาไปลองก่อนเด้อไป ลองหลายรอบแล้ว แม่นบ่ แซ่บดิ หมากกะทิอ่อนบ้านเฮาก็จังได๋จังซั่นเด้อ บ่ทันกล้านะ นี่จ้ะ หมากมันเพิ่นว่ากินได้คือหมากกะถินนี่ ว่าซั่น กินกับตำบักหุ่งบ่ แม่น อ๋อ นี่จ้ะ หมากนี่น่ะ หมากอ่อนๆ นี่น่ะ เพิ่นเอาไปกินจ้ะ ตาย หมากก็กินได้ ดอกก็กินได้ ยอดก็กินได้ บาดนี้ กินได้ทุกอย่าง ก็สิติดใจเด้อ ก็สิว่าไป พาไปเก็บอีกแน่ มันสิติดใจคืออันนั้น ยอดผักตั๊กแตน บ่เคยกินแต่กี้ล่ะเนาะ อุ๊ย อะไร เอารออะตอง นี่จ้ะ หมากมันก็กินได้ หลายหลาย ไว้ให้หนูวันสรุปเลยนี่ จ้า เบิ่งพุ้นน่ะ ผักเฮาที่เก็บมาได้พุ้นน่ะ จักหมากจักดอกจ้ะ เต็มถุงอาญะพุ้นน่ะ ส่วนมาก งามแท้งามว่าจ้ะ พุ้นน่ะ โอ้ย สะออนว่ะจ้ะ พุ้นน่ะ ยังไงก็ฝากพ่อแม่พี่น้องเป็นกำลังแรงใจให้ฝรั่งฝั่งโขงด้วยนะคะ วันนี้พามาเก็บยอดผัก ดอกผักตั๊กแตนกับหมากผักตั๊กแตนจ้า ไปละจ้า บ๊ายบาย